মাইয়ার ফুড়িয়ে সারাদিন খালি ফ্যাশনর তালে থাকো। কিতা কইলে? আস্তা দিন খালি ফ্যাশনো থাকি। ফুড়ি কিতা আস্তা দিন ধুলাবালি পড়ি গেছে, লাগি একটু পরিষ্কার করি দিলাম। এলাই ফ্যাশন অই গেল। তে ফ্যাশন না নি তে? ইখান ফ্যাশন কিলা? তুমি যেন আস্তা দিন কাম নাই, কাজ নাই, গুন্ডাং কিলান গেছো, ঘুইরা বেড়াও। আমি কইনি ফ্যাশন করো? তে তুই কিতা কইলে রে? তে আমি কিতা কইছি? তোর বাব্বায় কিতা টেম্পু দি ফাটাইলো নি খানি? বাব্বায় দেয় না তে কে দেয়? তুমি দেও নি? সারাদিন গুন্ডা লাখান ঘুরাইরায় আর খাইরায়। খানি বনে কইতো নি, ইতা কুনু চিন্তা আছে নি? ফুড়ি এগু দিনে দিনে বড় অর, ইগুর ভবিষ্যৎ গড়া লাগতো নায়? ইগুর ভবিষ্যৎ কিতা তুই গড়াইতে নি রে? তুই কিতা এগুরে মডেলিং বানাইতে নি? দেখলাম তো। ই যে বাট লাগাইছে, ফুড়ির ভবিষ্যৎ আমিও গড়া লাগবো, আমারেও দেখা লাগবো। হয়, হয়। ওই, ওই কিতা, কয়বার ফুড়ির কথা জিকাও? একবারও তো জিকাও না, ফুড়িরে খাইছে নি, ফুড়ি ঘুমাইছে নি, ফুড়িরে বালা টিকে যত্ন আপনি করে। কেন, লিপস্টিক খাইলে না নি, যে লিপস্টিক দিছো। সারাদিন যেন মোবাইল লইয়া ফুড়িন্তর লগে আড্ডা মারা থাকো, আমি কিতা ইতা খবর পাই না নি? আর ফুড়ির কথা কইরা, আমি ঘরো থাকলে খালি আমিও ফুড়ি দেখা লাগবো নি? খালি আমার একলা ফুড়ি নি গো? ইয়া, এই কিতা মাত মাতো? আমি আবার কার লগে মাতলাম? অত সুন্দরী বউ থুই আমি কার লগে মাততাম? হ্যাঁ? সুন্দর মারাইও না। কত ফুড়িন্তর লগে যে ফোন করি, ফোনো মাতো, তারার খবর আন্তর লও। একদিনও জিকাইছো নি, আমি বালা আছি নি? আর অখন জিকাইরায় আমারে থুইয়া তুমি কুন ফুড়ির লগে মাততায়? ইতা খবর পাই না নি, কুন কুন ফুড়ির লগে মাতো কি না মাতো? তোর কথা কেনে জিকা করতাম রে? তুই কিতা ঘরো থাকস না নি? না, আমি নি ঘরর বউ নায়, আমার খবর রাখতায় কেনে? ফুড়িন্তর খবর দিনো 20 বার রাখো, একবার তো আমার খবর রাখো না, রাখা লাগতো না। তুমিও ফুড়িন্তর খবর রাখো কিতা? স্টপ! একবারে গোকা ধরি মারিলিমু, চিনরে নি তুই কিতা কইলি? হ্যাঁ? কিতা মাতরে তুই বুঝা মাতরে নি? কিতা মারামারি করতায় তুমি? আমি কিতা কইছি? উচিত কথা কইছি, বেউচিত তো কিচ্ছু কইছি না। কিতা তুই উচিত কথা কইছস? তুমি যখন খাবাইরায়, ঘরো খরচ পাতি কুন্তা নাই, চুপে চাপে খরচ পাতি লইয়া আইও। ইতা আমি পারতাম না, বালা লাগলে থাক, আর না থাকলে ভাগ। কিতা কইলে তুমি? আমি ভাগতাম, আমি যাইরাম। এ, তুই ও তারা ধরছ না তে? এ? ছাড়ো, এ? তুমি আমার বাচ্চা ছাড়ো। এ? ছাড়ো। হে, হুনো তুমি মাত। ছাড়ো, ছাড়ো। তারা লইয়া তুই কই যাইতে? তুমি আমারও পারবে না। ভাগতে কইছি তোরে, তুই যাইতে, তারা লইয়া যাস কই তুই? আমার বাচ্চা। ইগু আমার কাছে থাকবো। না, ইগু আমার বাচ্চা। ও থাকবো। না, ইগু আমার কাছে থাকবো। আমার কাছে থাকবো। আমার কাছে থাকবো, ছাড়ো তুমি। ছাড়ো, ছাড়ো। কইছি ছাড়তে, ছাড়ো। তা বেটি, ইগুরে লইয়া কই যাইতে? আর কইও না আর বো মামু, এ বেটা রুজিও করে না, রোজগারও করে না, কুন্তা কইলে কথায় কথায় খালি কয় বাড়িয়ে দিত। ও যাইরাম কি? কই যাইতে বেটি, বাচ্চা কাচ্চা অই গেছে, অনগু যাইতে কই? ইটারে আমরা বইয়া এক সমাধান তো করা লাগবো। গিয়া ফায়দা অইতো না গো মাই, আর ওগুরে লইয়া ঘরো যা, আর ইটা আমরা দেখিয়া দিরাম। মামু, আর ঘরো যাইতাম না, ইখান তুমি আমারে আর কইও না, আমার জানর উপরেদি উঠি গেছে। এক কাম কর, আমরা করাত আলী ভাইর গেছে যাই, গেলে এই জিনিসটা বুঝমু নে আমরা। ও চেয়ারম্যান করাত আলীর কথা কইরায় নি মামু? ওই বেটি। মামু, আমারও খিয়াল চেয়ারম্যান করাত আলীর গেছে যাইতাম। তে আমি ইবার তান গেছ তনে বনসাই না লইয়া আইতাম না। সুন্দর একটা বুদ্ধিমানর কথা কইছত গো মাই। তে এক কাম কর, চল আমি তোরে চেয়ারম্যানর গেছে, করাত আলী ভাইর গেছে লই যাইরাম, চেয়ারম্যানর গেছে। তে মামু, আজকেও চেয়ারম্যানর গেছে লইয়া যাইতে অইবো। ওই আটো। ও দেখ, আজকে এগুর সারা দিন গেছে গি এক বিচারে, বুঝছত নি? চেয়ারম্যান অইয়াও ঠেকছি, চেয়ারম্যান অইয়া এমন ঠেকা ঠেকছি, কেউর কথা নাও করতাম পারি না, কেউরে আবার ওও করতাম পারি না, বুঝছত নি? আগে বুঝছি না, বুঝলে চেয়ারম্যান অইলাম না আমি। আলাইকুম চেয়ারম্যান সাব, ভালা আছইন নি? আইও গো। সালাম আলাইকুম। ওয়ালাইকুম সালাম, কিতা বা? এমন এক সময় কিতার লাগি? আও, বও, ইয়া, বও, আও। বও। ওরে বা, আইলাম এক দরকারে। আও গো, বও আইয়া। ই কে? রাস্তা বাদে রে বাগনি ও বেটি, অখন কিতা করমু, অখন তো বেজাল করিয়া বার অই গেছে, তারা বাচ্চা উচ্চা লইয়া। তাই তো কি? ও পথ থাকি আমি আটাইয়া তুমার কাছে লইয়া আইলাম। ও চেয়ারম্যান সাবর গেছে গেলে ভালা একটা বিচার মিলবো। কিতা পাগলর লাখান মাতো আর কিতা অয়, কিতা কও, কই যাইতো রাস্তাত আর কই পাইলায় আর কিতা বাগনি আমারে কও। তো চেয়ারম্যান সাব, ও আমরা পাড়ার রিফাতর বউ। অখন কিতা লইয়া বেজাল লাগছে আমি সঠিক জানরাম না, না জানাতে আমি পথো পাইয়া তারারে কইলাম, চেয়ারম্যান সাবর গেছে আইলে বিচারটা মিলবো। বেজাল করছো যেবলা, তে আমি তো ইটা সমাধান দিতে পারতাম না। তে করাত আলী ভাইর গেছে আও, চেয়ারম্যান সাবর গেছে আইলে বিচারটা একটা সমাধানর পথে আমরা যাইতাম পারমু। অউ আমি আপনার গেছে লই আইছি। কিতা গো বইন, কও চাইন তুমার কিতা সমস্যা আর কিতা লইয়া ই দ্বন্দ্ব? কত সুন্দর বাইচ্চা ইগু আল্লায় দিছে, আর ইতার মাঝে বেঙ্গা দ্বন্দ্ব কিতার লাগি কররায়? চেয়ারম্যান সাব, তাইন কুন্তা করইন না, খালি ফান্ডার গুন্ডার লাখান চক্কর দেইন, আর ফুরিন্তর লগে খালি ফোনো মাতইন। কুন্তা যুদি কইলায় তে ফাত করি উঠইন, আর খালি নির্যাতন করইন। কথায় কথায় বিদায় দিবা আমারে। আমার আর ভালা লাগে না, এর লাগি আমি আইছি বারইয়া। আর থাকতাম চাইরাম না। এই, এক কাম কর চাই। যা তুই রিফাতরে লইয়া আয়। যা। যা, দৌড়ো যা। দৌড়ো যাইবে, আর দৌড়ো আইবে। বুঝছত নি? যা। অউ যে নে ভাই, বিচার আচার করতে করতে হেরান। আইজকেও প্রায় চাইরটা বিচার শেষ করি আইছি। বুঝছো নি? চেয়ারম্যান অওয়া মানি এমন দায়িত্ব, ই দায়িত্ব সঠিকভাবে পালন করা এত কষ্ট, কইবার মতো নায়। দক্ষিণ গাঁওর, বুঝছো নি, এমন এক বিচার ভাই, কেউ সমাধান করতা পারে না। আইজ 4 বছর ধরি অউ বিচার ওটা লাগিয়া বই থাকছে। আইজকে নিজে লাগিয়া গিয়া ওটারে সমাধান দিয়া আইলাম, হেরান অইগেছি। অউ আইয়া একটু আগে খালি বইছি, আর এর মাঝেউ তুমি আইয়া হাজির অইছো। চেয়ারম্যান সাব, ইটা তো বালা জিনিস বা, শেষ করাটা। কইরায় তো ভাই বালা জিনিস, বালা জিনিস তো কররামউ, বালা জিনিস করার লাগিউ তো চেয়ারম্যান অইছি, এর কারণেউ তো বারবার মানুষে চেয়ারম্যান বানায়। তো আল্লার গেছে শুকরিয়া আদায় করি, মানুষর যেনে সেবা করতাম পাররাম, অখানউ আল্লার গেছে সব থাকি বড় শুকরিয়া। অউ দেখো, খেতর আইলো গিয়া এদিন গিয়া হাফ মার্ডার করিয়া লাই দিছে। আরে বাবা, আইল এক জারা, ইখান তো বিচার আচারো বইলে তো পাওয়া যায়, কিন্তু ইটা না, হে আগেউ ঘটনা ঘটাই আছে, অটাও সমাধান করলাম। ওয়ালাইকুম সালাম। আইছো নি বা? জি। অউ চেয়ারখান তা কইয়া দে চাই, বইবার দে। কিতা ব্যাপার স্যাপার, একটু কও চাই বুঝি। চেয়ারম্যান সাব, বিয়াটা করছি তান থাকি, কুনু শান্তি নাই। আমি কিতা করতাম কইন চাই, যেতা কাম করে ইতা তাইন না তো ঘরো দেইও। চেয়ারম্যান সাব, আপনে আমার একটা ব্যবস্থা করুন, আমি তান ঘরো থাকতাম না। চেয়ারম্যান সাব, অউ হুনলানি কিতা কইলো? আমি অগুরে রাখতাম চাইরাম না, আপনে ছাড়ার ব্যবস্থা করি। ছি, ছি, ছি। তওবা, তওবা, তওবা। ই কিতা কইলায় তুমি? ছাড়াছাড়ির মতো বাদ কাজা আর দুনিয়াত আছে নি? হে? এই মিয়া, অউ যে আল্লায় অত সুন্দর একটা ফুটফুটে বাইচ্চা দিছে, আইজকে তুমি এই মহিলারে ছাড়িয়া বিয়া করতায় পারবায় আরো কুনু, পাইবায় তুমি একটা সংসার। এই মহিলা আরোখানো গিয়া বিয়া বইতো পারবো, পাইবো আরোকটা সংসার। কিন্তু ই বাইচ্চাটা যাইবো কই? ই বাইচ্চাটার মুখেদি একবার তুমরা চাইছো নি, চাইয়া দেখছো নি? বাইচ্চাটা যে অসহায় অইবো, এই লাইবিলিটিটা কে নিবো? হে? অত রক্ত গরম কেনে তুমরার? ওটা বাগনা। আরে বেটি বাগনি, দুইওজনরেউ কইরাম আমি। আর ইটা ছাড়াছাড়ি জিনিস, বাদ জিনিস। ই জিনিস থাকি বিরত তুমরা থাকো। কাম নাই বেজালর মাইরর, চেয়ারম্যান সাবে যেটা কইন, ওটাউ বালা ডিসিশন দিবা, বালাউ তুমরারে। তুমরা একবার চাও আল্লার মুখা, আর একবার চাও তুমরা মাটি মুখা, আর একবার চাও তুমরা বাইচ্চাগুতার মুখা। তিন বায়দি চাইয়া তুমরা ইতা বেঙ্গা ফসাদ ছাড়ি দেও, আর আমি তুমরারে মিলাইয়া দিলাই, আর তুমরা মিলামিশা ঘর কান্তাত যাও, আর ই ফ্যামিলির, তুমরা ফ্যামিলির গার্জিয়ান হিসাবে থাকমু আমি। চেয়ারম্যান সাবে যে কথা কইছইন তুমরারে, ভালা, যে সুন্দর ডিসিশন ইটা অইছে, ওটা তুমরা থাকি যাও, মানিলাও অউ জিনিসটা। তে মামু, চেয়ারম্যান সাবে একটা বনসই লইয়া দিলাউক্কা। ও ভাই হুনো, যেখানো তুমরা পরিবারর আমি গার্জিয়ান অইলাম, ইখানো আর বনসাইনর দরকার কিতা? বনসাইনর কুনু দরকার নাই। আর অফিস আদালতো বইন বাগনি বেশি যাওয়াও ভালা নায়। আমি তুমরা দুইওজনরে মিলাইয়া দিরাম, আর তুমরা বাড়িয়ে ঘরে যাইমু, খুঁজ খবর নিমু, তুমরা সুখী অইবায়, শান্তি অইবায়, অউ দোয়াও করমু। চেয়ারম্যান সাব, আপনে যেটা ভালা মনে করইন, ওটা করি লউক্কা। চেয়ারম্যান সাব, ওটা তো মিলে লেউকা। ও ভাই হুনো, যা কিছু অর কম বেশ একটা তো বুঝতাম পারছি, কারণ আমরা এক ভাতো টিপা মারলে ডেগর খবর কইতাম পারি। ফোন টোন ইতা যদি কুনু ধরনর কুনু কাচরামি মনর মাঝে থাকিয়া থাকে, আল্লার ওয়াস্তে ছাড়ি দিও, আর বাইচ্চা দুইটারে কুলো লও, লও, লইয়া বাড়িত যাও। আমি যাইমু ইনশাল্লাহ, গিয়া দেখমু। লও, লও, কুলো লও, লও, লইয়া বারো। বুঝছো নি? আর ইটা এক সমাধান করিয়া দিমু নে আমি, আরো সুন্দর সমাধান করমু নে, আমি দেখাশুনা করমু। উঠি যাও কা। যাও ভাই, যাও। আমিও আইছি, বড় পরিশ্রম করলাম, বুঝছো নি?